General. Come in. Here's the progress of the negotiations and our experts' estimates. Please have a look. Can you summarize it in one sentence? Yes, sir. Most of the main issues have been cleared. However, the main obstacle between the two sides remains the repatriation plan. We insist on voluntary repatriation, but China and North Korea demand full release of all prisoners. Good. This is very clear. So, why do we need so many documents? Well, there's so many complex issues around the main issue. Prisoners' names, here are their health, and also their political preference. These are not major issues. Have a seat. The White House has been very clear. Everything is negotiable except for the issue of voluntary repatriation. It is firm, final, and absolutely non-negotiable. Yes, sir. But General, we, China, and North Korea have been unable to come up with an agreement on the prisoners of war. A lot of our own soldiers are suffering on the front line. Remember, politics is not war. Politics is more cruel and more complex. Just follow your orders. Yes, sir. To fully respect the personal wishes of the existing prisoners of war, we have screened all of them. Here are the numbers. There are a total of 76,600 Korean prisoners of war and 6,400 Chinese prisoners. All of them are willing to go to their home countries. So in total, we're willing to repatriate 83,000 prisoners of war. This is our firm, final, and unyielding offer. 어떻게? This is outrageous. 우리는 동의할 수 We 없다. will never agree. Calm down, please. We propose a 3-day adjournment.主席啊，克农同志来电，美方就战俘数字问题提出了他们的方案。上个月和这个月，美国飞机的轰炸次数是不是更频繁了？是的。6月23日，590架次的美军轰炸了鸭绿江边的水丰发电站。7月11日，741架次的美机也对平壤和黄州地区展开了轰炸。联合国军发表意见称，他们将继续轰炸这些电站，直到最后的停战协议的彻底达成。阴谋诡计。我看，先不用这么急着答复他们。人民军与志愿军人数两者比例极不相称，敌人的企图，分明就是以此来破坏中朝人民的战斗友谊啊！主席说的是啊，在这种形势下，我们绝对不应接受敌人这种具有挑拨性和引诱性的方案。他们的关键不在数字之争，而是在于政治上和军事上的此消彼长。现在看来，不接受和谈的害处只有一条，即中朝继续遭受损失；但是接受和谈的害处却有很多很多条，并且几乎都是我们无法接受的不平等条约。恩来啊，我已经通报了斯大林和金首相，你把这些意思也告诉克农同志，告诉他不接受，准备和敌人破裂。我们表示这样一个决心，敌人倒不一定破裂。
조선인민군의 송환 비율과 prisoners 중국인민지원군의 송환 비율 간에는 than the Chinese. 아직도 거리가 있는 바 Clearly trying 우리 두 나라의 관계를 도발하고 있다. between the two countries. 우리 측 의견은 모든 포로 명단을 제공하여 그리고 조선인민군하고 중국인민지원군 모든 포로들을 송환한다. 동시에 더는 무력으로 That 강압하지 않으므로 you cease 전쟁 포로 문제가 공정하게 해결될 것이라 믿습니다. I have nothing to say.为打破谈判僵局，中朝方面建议召开双方参谋会议，讨论整个停战协定草案的文字与翻译问题。但在战俘问题上，由于美方企图扣留战俘意图不变，双方仍在战俘遣返的原则上处于僵持状态。李队长，前线的战事每天都在发生，我们的谈判每拖延一分，战士们就多牺牲一个。这哈里逊的态度很明确，他就是油盐不进。说完了吗？看看这个，前几天的战报，12军35师，一个叫杨春增的战士，在防守无名高地的时候，打光了最后一颗子弹，抱着最后一颗手雷，和敌人同归于尽了。这名战士刚入伍的时候，只是一名普通的通信员，是军队这个大家庭让他有了信仰，有了决心，有了奔头。正因为有了这样精神上的东西，才让他敢于牺牲自己的生命，并认为这样做是光荣的。冠华，主席说过，谈判的根本不是数字，你还没有理解。谈判的根本是出于对信仰与和平的捍卫。李队长，我明白了。队长，指导员，主席在全国政协常委会第38次会议上的讲话，我觉得可以组织大家学习一下。啊，你们听啊，主席说，我们过去打了20几年仗，从来没有空军，只有人家炸我们。现在空军也有了，高射炮、大炮、坦克都有了。抗美援朝是一个大学校，我们在那里实行大演习，这个演习比办军事学校好。邓主任，我来念吧。这次的战争，我们本来存在3个问题：一，能不能打；二，能不能守；三，有没有东西吃。能不能打这个问题，2、3个月也就解决了。敌人的大炮啊，比我们多，但是士气低，是铁多气少。能不能守这个问题，去年也解决了，办法是钻洞子。我们挖2层工事，敌人攻上来，我们就进地道。有时敌人占领了上面，但下面还是属于我们的。当敌人进入阵地，我们就反攻，给他极大的杀伤。我们就是用这种土办法捡洋炮，敌人对我们很没有办法。吃的问题，也就是保证给养的问题，很久不能解决。当时就不晓得挖洞子，把粮食放在洞子里，现在晓得了。这是要打到什么时候呢？还是双方用怎么样的一种方式谈出个什么结果？要我说，打还是要打，谈嘛也是要谈的，但是最终还是要和。是啊，毛主席给出的指示很明确呀。这美帝就是欺软怕硬。中央军委回电，同意3个军的换防计划。第12军、第39军、第68军从正面第一线撤出，轮番换防。毛主席考虑的还是要做好打持久战的准备。9月初开始实施换防，
撤出前的战术反击也要布置了。我考虑过了，我的想法是，在9月中旬，12军、68军和39军换防撤出战斗以前，让他们各自选择3到5个目标，其他的军根据自己的实际情况选择1至2个目标，对敌人进行一番战术层面的反击。好，我马上向中央军委汇报。司令员，代司令员，代司令员也是司令员吗？军中无戏言。讲，滕总刚刚转发了军委情报部2局截获的情报，美国远东军总司令、联合国军总司令克拉克携美国第8集团军司令范弗里特和第1、第9、第10军军长等人到了金化地区视察美军第7师的防区。接着，范弗里特和南朝鲜总统李承晚又到美军第7师师部，到南朝鲜第9、第22师视察，并在美军第7师的师部召开了高级军官会议。最后，范弗里特等人到西线汶山地区视察了美陆战1师的防务。从情报来看，美军好似要搞一个什么大的动作。敌人是想干什么呢？登陆作战，还是要组织新的攻势？轮战部队？目前这个目的尚不明确，得提醒各部队注意，严加防范。命令各军、各兵团及东西海岸指挥部，要密切注视正面之敌的一切动向，尤以第65军、第15军为重点，可以前出小股侦察部队，以捕获敌方战俘为目的，用以确认查明美陆1师和美7师的真实作战意图。有情况随时上报。是。 너희 측은 9월 28일에 전쟁 전제에 관한 3가지 의정을 제기했다. 우리 측은 당신 측의 송환의 본질이 여전히 자원에 의해 본받자는 것이며 근본적으로 목적만 받고 송환하는 것이라 생각합니다. 우리 측의 의견은 쌍방이 전쟁포로 전부를 비군사 지역에 보내어 상대 측이 검수하도록 하는 것이다. 아울러 쌍방 적십자를 통해 국적 지구에 따라 송환함으로써 모든 전쟁 포로를 귀국시킨다. By putting forward your counter proposal, you're forcing us to repatriate all of the prisoners of war. Your proposal is a violation of human rights of the individual prisoners. And the ultimate failure of these months of negotiations, that lies with you, not with us. We are entitled to declare an indefinite adjournment. It's important to note that these negotiations, they have not ended. Negotiations can continue should your position change. 美国人这次是打定主意要长期休会了。战俘问题是有国际惯例的，关于战俘待遇的日内瓦公约早就明确规定了，实际战争停止后，战俘应立即予以释放，并遣返，不得迟延。美帝提出所谓1对1交换和自愿遣返等主张，就是明目张胆地违反日内瓦公约，还煞有介事地对战俘进行所谓的甄别，为的就是让和谈僵持化、长期化。现在全世界人民，包括美国人民在内，都渴望朝鲜实现和平。在朝鲜停战谈判几乎达成全部协议的时候，美方代表团突然单方面宣告无限期休会，终止谈判，这足以证明美方对于朝鲜停战毫无诚意，必须承担破坏停战谈判的全部责任。我方的立场是一贯的，对于和平的追求也是一贯的。美方拖延和破坏和谈的种种事实，
必将遭到全世界爱好和平人民的强烈的谴责。让克农同志率谈判代表团先撤回来。谈不得，那就打。从10月21日至29日，为上甘岭坚守坑道阶段，志愿军第45师重点转入坚守坑道作战，克服缺水、缺粮、少弹和空气污浊等严重问题，顽强坚守坑道，并组织小部队出击。第3兵团将第12军第31师调往五圣山地区作为战役预备队，为决定性反击创造了有利条件。冠华，我回去之后，这里的担子就交给你了。我先把架跟好，等你回来。仗再怎么打，最终都要落到谈判上。和美帝交涉，你务必要记住2点。第一点，捍卫祖国的立场和权益，绝不可动摇。是。第2点，追求和平的希望，也绝不能熄灭。一定。李部长，回到北京，第一要紧的事情，务必到医院做个全面检查。放心吧，总理都安排好了。保重，保重。你一定多保重啊！再见了，同志们。李部长，保重。继续工作。板门店谈判已经终止，但根据美军最近频繁调动的情况来分析，参谋部认为，美军很有可能再酝酿一次很大的进攻。从敌人动向来分析，美国人很有可能想从正面突袭我15军，还有65军的阵地，然后夺取开城。我们现在有坑道攻势，敌人放马过来，我们不必担心。我同意大家的分析，但是我们与其在这儿等着敌人向我们发动进攻，莫不如采取主动，对敌人采取一些战术层面的反击，去消灭他们的有生力量。我们只有真正把他打疼了，他才会老老实实的回到谈判桌上来。对不对啊？我们现在的条件和5次战役的时候完全不一样，我们现在已经掌握了发动战役节奏的能力，我们完全可以按照自己的意愿把控战争节奏。我同意，我也同意。好，既然大家的意见统一了，那就按照这个完成下一步的工作部署，然后上报中央军委和彭总。是。我方自18日起对敌人的23个阵地展开全面攻击，攻克21个阵地，其中16个阵地全歼守敌，干得漂亮！这次突击38军采用了一种新战术，就是将攻击部队提前一晚悄悄地埋伏在敌人阵地前几十米，第2天晚上突然发动进攻，每仗都能打赢。这个办法好啊，可以在全军推广啊。这个战术的要点是高度的纪律性，各部队要酌情学习，提前1个昼夜埋伏在敌人的眼皮底下，对于我们的战士在意志力上是个极大的考验。
야야야야, 일어나! 공상공하면 어쩌려고? 앞이 빈대라 공상공하면 교환성으로 쏘면 됩니다. 그래도 돌리면 안 되지. 정신 차려! 네. 발사! 성관님, 방금 쏘이탄을 쏴서 지금 밑에 불이 났습니다. 옷이 타고 있는 냄새인 것 같습니다. 바보냐? 사람 있으면 저 불에 그냥 있겠냐? 안 믿으면 가봐. 혹시나 공군 있는지도 몰라. 어? 맞습니다. 누가 저렇게 멍청해요?
1952年10月12日，中国人民志愿军第15军第29师第87团9连战士邱少云，在敌人炮火引起烈火烧身的情况下，严守潜伏纪律，壮烈牺牲，年仅26岁。邱少云同志们，我们冲啊！彭总，这是这次刚刚报上来的近期的英模事情，还有一份是关于给烈士评功的请示报告。烈士该评几等功，都有相关的明确规定的。这个烈士的情况非常的特殊，他刚刚在上甘岭391高地的反攻中牺牲了。该评什么等级，有关的部门都有不同的意见。怎么回事？他叫邱少云。邱少云同志的事迹非常的感人和震撼，他所在的团给他报了3等功，但是在这次讨论的时候，邓司令员、甘主任、杜主任等都一致地认为，至少给他评1等功。不过，也有一些同志认为，邱少云同志在战场上没有放1枪1弹，没有打死1个敌人，更没有炸毁1座碉堡。按照评功的相关条文规定，给他评一个3等功，算是顶天了。顶天了？哼！什么叫没有发1枪1弹呢？那47军的罗胜教烈士呢，也没有发1枪1弹，但是他为了救一个朝鲜的孩子，他奋不顾身跳到冰河里去了，献出了自己年轻的生命。难道他不是英雄吗？罗胜教，还有这个邱少云，这都是我们入朝作战的榜样。我们不树立这样的英雄，我们要树立什么呀？发给致辞。特等功，必须授予特等功。1等功，1等功是远远不够的。邱少云烈士能够忍受着常人无法忍受的痛苦。为了整体的胜利，献出了自己的生命。
宁可被大火活活的烧死，也能纹丝不动。这是什么样的钢铁意志？这就是我军为什么能够百战百胜的军魂。正是因为有了这样的魂，才能在极度恶劣的环境下坚持作战，才能以劣势的装备去抗击武装到牙齿的敌人。这也是我们永远不该丢掉的精神财富。明白。General Ridgway told me that since the truce negotiations, he hasn't approved any of your operation plans. General Ridgway has no intention of letting war dampen negotiations. But now that negotiations have been suspended, I think it's high time for new military operations. Convince me. The Chinese Communist Army have launched several successive attacks since the Panjimum negotiation was aborted. They've deployed many troops, but they've only launched very small-scale offensives. And now things are at a bit of a stalemate. I think that these attacks are meant from a political level, not a military one. So what is your plan then? To the north of Kurwa lies Triangle Hill, and about 1 mile northeast is Sniper Ridge. It runs northwest to southeast. It's called Shanganling by the Chinese. Now I believe if we occupy these highlands, the Chinese will have no choice but to retreat 1,000 meters. This will strengthen our defense lines greatly. Now I only need 2 battalions and 5 days to complete this operation. There'll be less than 200 casualties. You have my word. Now, the General Assembly will meet on the 14th. The President will be awaiting word of the breakthrough in the Korean battlefield. I wish to teach the Chinese a lesson. I wish to show them that we can take Triangle Hill and any defense line we wish. I already have a name for this operation. It's called Operation Showdown.